자, 자. 으아, 방치 엄청 분했다. 아, 양말만 찾아 근데. 왕차, 날 반겨야지 양말을 반기냐? 왕차, 나를 반겨야지 양말만 반기면 어떡해? 잘 있었어 망치. 망치 셀프 미용했네. 엄마가 깎아줬구나. 이거 뭐야? 몰라. 이렇게 잘 때 이렇게 옆으로 잘 때 이렇게 빼고 자라. 망치, 아빠 일주일 만에 봤는데 왜 이렇게 안 반가워해? 거의 그냥 출퇴근한 사람처럼 반가웠지. 무슨 나는 이상가는 쪽 상봉할 줄 알았는데. 망치 오늘 벌칙이다. 그거 짐 메고 다녀. 일주일 동안 엄마랑 너무 즐거웠지? 자. 간식 먹자. 가. 간식 먹자. 쪼개.